ดน้อยก็มีเรื่องน้อย ไม่พูดเพียงหน่อยก็พลอยไม่มีเรื่องใด คิดมากทุกข์มาก คิดน้อยทุกข์น้อยจริงไหม ร้ายดีแยกได้ อย่าเอาใส่ไว้ในอารมณ์ อินทรียสังวร จัดการให้มันสมบูรณ์ เอาไว้เป็นทุน ได้เกื้อหนุนสร้างแนวขวางข่ม กิเลสใดๆ จะได้ไม่มาถล่ม ธรรมะใช้ห่ม เพียรบ่มอินทรีย์สังวร พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยพลิกปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านเสียงธรรมก่อนหลับต๋า มีหื้อบรรดาญาติโยมได้ยินได้ฟังเป๋นประจ๋ำ ทุกเมื่อค่ำยามแลงของแต่ละวัน เว้นวันศุกร์ ตั้งแต่เวลาทุ่ม 5 นาที หรือ 19 นาฬิกา 5 นาที ถึง 20 นาฬิกา สำหรับวันนี้ก็คงจะได้ออกรายก๋านก่อน 15 นาที เพราะว่าจะได้ไปเตสนาธรรม วันพูกนี้ก็เหมือนกั๋นเนาะ มีงานขาวดำเกิดขึ้น ญาติโยม เปิ้นเป๋นโรคภัยไข้เจ็บเนาะ อยู่โรงพยาบาลร่วม 2 ปี๋ ได้เถิงแก่กรรมวันนี้ ลูกศิษย์ ลูกเต้าเหล่าหลาน ก็ได้ตั้งศพบำเพ็ญกุศล คืนนี้เป๋นคืนแรก ก็จะได้ไปเตสนาธรรมในฐานะเจ้าอาวาส วันพูกนี้ก็จะได้ไปเตสนาธรรม โผดผายยายบุญหื้อญาติโยม เปิ้นเป๋นคนกิ๋นคนตานกับวัดกับวาเนาะ จ๋ำเป๋นก็จะต้องไป ไปสงเคราะห์อนุเคราะห์เกื้อกูลกับเจ้าภาพเจ้าศรัทธา วันพฤหัสบดีเปิ้นก็จะเผาเนาะ วันพูกก็จะเป๋นวันดานะ วันฮือก็จะเป๋นวันเผาหื้อเรียบร้อยไป รายก๋านเสียงธรรมก่อนหลับต๋า เสียงธรรมเป๋นประทีปธรรมนำชีวิต ดั่งบัณฑิตท่านผู้ฮู้กล่าวเอาไว้เป๋นกำกลอนสอนจิตสอนใจ๋เฮาไว้เสมอๆ ทั้งก่อนจะออกบ้าน ก่อนจะหลับจะนอน ก่อนจะทำพิธีตางศาสนา นึกเสมอๆ ว่า แสงเตียนส่อง 2,000 ปี๋ตี้พ่อจุด ใก้จะดับสิ้นสุดลงแล้วนา หากสูเจ้ายังโง่เขลาเบาปัญญา อีกไม่ช้าเตียนคงดับทับคัมภีร์ แสงเตียนส่อง 2,000 ปี๋ตี้พ่อจุด จะไม่ดับสิ้นสุดลงดอกนา หากสูเจ้ายังรักษาศีลและภาวนา ทั่วโลกาเตียนจะอยู่คู่คัมภีร์ แสงเตียนส่อง 2,000 ปี๋ คัมภีร์เปิด ตื่นกั๋นเถิดนำพระธรรมคำสั่งสอน พระพุทธองค์ตรัสสั่งไว้อย่างแน่นอน ละนิวรณ์ภาวนาว่าสุขเอย อันเนี้ยญาติโยมสาธุชน แสงเตียนแสงธรรมส่องมา 2,000 ปี๋ สมเด็จป้อบรมศาสดาจุดไว้แล้ว บางตี้ก็อ้ายใก้จะดับ นะ หากเฮาต้านตังหลายยังมืดทะมน มืดมนอนธการ เบาปัญญาเนาะ แหมบ่เมินบ่นานคงดับ เตียนคงจะทับคัมภีร์ไปเลย แต่แสงเสียงท่องส่องธรรมตี้ป้อจุด จักบ่ดับสิ้นสุดลงเตื้อ ถ้าเฮาต้านตังหลายฮักษาศีลและภาวนา ทั่วโลกาเตียนจักอยู่กู้คัมภีร์ แสงเตียนส่อง 2,000 ปี๋ คัมภีร์เปิด ตื่นกั๋นเถิดนำพระธรรมกำสั่งสอน พระพุทธองค์ตรัสสั่งไว้อย่างแน่นอน ละนิวรณ์ภาวนาว่าสุขเอย อันเนี้ยเปิ้นกล่าวเอาไว้ ก็ก้อนไกเอามาสาธก ยกคือบรรดาญาติโยม ต้านผู้ฟังตังหลาย ตี้อยู่ตางบ้านฟังกั๋นแล้ว ก็บ่หื้อมันแคล้วเสียยังเวล่ำเวลา เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระ สังวาสสวดธยาย พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นลำดับไปก่อนเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ ต่อไปก็สมาทานแก้วห้าโกฏฐากเน่อ สาธุ สาธุ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติ วิจโย สัมโพธิมากัญจิ อานันตัญญาโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปัตโต จนานัง โมกขะปะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะณิโต นิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ พุทธัง คุณะสาคะลันตัง นะมามิ ธัมมัง มุนิราชเทสิตัง นะมามิ สังฆัง มุนิราชสาวกัง นะมามิ กัมมะฐานัง นิพพานาธิคะมุปปายัง นะมามิ กัมมะฐานะทายกาจาริยัง นิพพานะมะกุเตสะกัง อัจจโยโน ภันเต อัจจกมายะถา ปะเร ยะถา มูลเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมา สังฆา กัมมะฐานัง กัมมะฐานะทายกาจาริยา สังฆเทสุ ปัญจรัตเนสุ อะทิเทวา ปัจจุปันเนวะ อวิวายะ ทิวาระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมะตังวา อะกาละวังวา อะกาสิมา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหะตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะ นะ ปุเนวัง กะริสสามะ พระมะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ละเหปูจายะโต พุทธะ พุทเทยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจายะโต มิ พุทเท อะคุโต ภะเยนะ สักกา ปุญญะสังขะตุง อิเมตะมะปิเกนะจิ อิมินา อะคิตุปะ บุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพา มหาสยะวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ ขะมา มหาไสย นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะรายโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมาสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อัพพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหารามิ ทัสสะ สุทิสสา สัพเพ สัตตา อะเวรา โหนตุ อัพพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดธยายพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะได้อู้ธรรมะเพื่อเป๋นปฏิภรณ์ สำหรับวันนี้บ่ได้อยู่กับปี้น้องเมินเนาะ ก็จะได้ไปเตสนาธรรม ก็ถือโอกาสมาบอกข่าวเล่าอู้หื้อญาติโยมฟังว่า ตี้หายไปหลายวัน ก็เดินทางไปร่วมงานทำบุญตัดหวายลูกนิมิต ผูกพัทธสีมา อุโบสถหลังใหม่ของวัดคลองเจริญธรรมาวาส ตำบลบุญทัน อำเภอสุวรรณคูหา จังหวัดหนองบัวลำภู ซึ่งก็เป๋นวัดตี้เก่าแก่ร่วม 200 กว่าปี๋ ต้านพระอาจ๋ารย์มหาวิเชียร เขมปัตโต ต้านเจ้าอาวาส ได้ฮับก๋านอุปถัมภ์จากญาติโยม สร้างอุโบสถถวายเป๋นถาวรวัตถุในทางพระพุทธศาสนา จ๋ำนวน 6,500,000 กว่าบาท เมื่อ 2 ปี๋ตี้แล้ว ติดภาวะไวรัสโควิด ก็เลยบ่ได้ทำบุญกิ๋นตานหยาดน้ำ ก็พอดีเมื่อวันตี้ 1 มีนาก็ถวายเป๋นศาสนวัตถุเรียบร้อย บัดนี้พระเจ้าพระสงฆ์ก็มาทำพิธีสังฆกรรมตัดหวายลูกนิมิต เป๋นตี้เรียบร้อย ต่อไปก็จะได้เป๋นสถานตี้บวชพระภิกษุเรียบร้อย ถูกต้องต๋ามพระบรมวินัย บรมพุทธานุญาตไว้ ว่าเป๋นสถานตี้สร้างคนหื้อเป๋นพระ สร้างพระหื้อเป๋นกัลยาณชน สร้างกัลยาณชนหื้อเป๋นคนดี มีความสามารถ มีความเป๋น มีคุณมีค่าในทางพระพุทธศาสนา เพราะฉะนั้นอาตมาภาพก็ไปร่วมกับเปิ้นในงานครั้งนี้ ไปตั้งแต่วันตี้ 31 เถิงเมื่อแลง ออกตี 5 ไปเถิงปู๊น 3 โมง บ่าย 3 โมงเกิ่ง เริ่มพิธีตรงนั้นตรงนี้ วันตี้ 1 ก็บอกระบายระวายสี หื้อเป๋นมงคลกับสถานตี้นั้น บอกเอิ้นเจริญพร เจิญจวน จักจูง จักจวนเอาเตวดา มนุษย์ในทิศทั้งสี่มาร่วมทำบุญตวยกั๋น วันตี้ 1 วันตี้ 2 ก็มีก๋านบวงสรวง โดยพราหมณาจ๋ารย์จากจังหวัดอุบลราชธานีเนาะ เป๋นบ้านเกิดเมืองนอนของต้านอาจ๋ารย์วิเชียร วันตี้ 3 ก็ทำพิธี เนี่ยก็ผ่านมา เดินทางปิ๊กมาเถิงตะวาเมื่อค่ำยามแลง โอ้ ตางปู๊นหนาวญาติโยม วันตี้ 2 นี่หนาววันค่ำอะนะ โอ้ บ้านเฮาว่าหนาว เปิ้นซ้ำหนาวเน็ดแล้วกั๋นนะ ปิดประตู๋โบสถ์นอนวันตี้ 3 นะ เมื่อแลงนะ ปะโธ่ เฮาจะได้เอาผ้าเสื้อกั๋นหนาวแบบตุ๊เจ้าไปเนาะ ปะโธ่ หนาวอย่างชนิดตี้ว่าบ้านเฮานี่สู้บ่ได้เลยแหละ ตางปู๊นเปิ้นหนาวกว่า เปิ้นใก้น้ำเนาะ นะ ความหนาวเน็ดมันตึงหนาว ตี้จริงมันก็บ่ใจ้หน้าหนาว มาเกิดใหญ่มาเนี่ย ก่ำลังมาหนาวเดือนเมษานี่นี่ อายุ 57 ปี๋นี่นะ ก่ำลังมาหนาวเนี่ย หนาวเดือนเมษาเนี่ย เป๋นประวัติศาสตร์หน้าใหม่เนาะ วันตี้ 3 เมษาหนาวอยู่ตี้จังหวัดหนองบัวลำภู ญาติโยม หนาวแต๊ๆ นะ ฝนตกเหรอ ไอดินมันขึ้นเนาะ ปกติอาตมาภาพจะนอนในแป ในแปตี้เปิ้นมีสระน้ำ เปิ้นฮ้องว่าหนองโซ่เนาะ หนองโซ่ คลองโซ่หรือหนองโซ่เนาะ เป๋นอ่างเก็บน้ำหนองโซ่นะ ตำบลบุญทัน บ้านวัดคลองเจริญธรรมาวาส ก็ฮู้สึกว่าน้ำก็ลึกนะ เขียวอุ้มๆ แหละ แต่เป๋นน้ำตี้ศรัทธาญาติโยมเปิ้นฉีดเคมีหยัง เอาล้างเอาหยังลงหั้น มันก็เลยกิ๋นไม่ได้เนาะ รับประทานไม่ได้ เอาอาบก็จะเป๋นตุ่มเป๋นต๋า เอาหดข้าวไม้ข้าวตอกก็ได้อยู่เนาะ อันนี้ก็ถือว่าเป๋น เปิ้นฮ้องว่าเป๋นกรณีศึกษานะ ประชาชนบ่เข้าใจ๋ พ่นสารเคมีเกี่ยวกับข้าวโพด อ้อยเนี่ย ก็เลยทำหื้อสารเคมีตกตะกอนนอนเนื่องอยู่ในน้ำ ตางกรมทรัพยากรธรณีเปิ้นก็จะมาทำพิธีหื้อ อันนี้เป๋นส่วนนึ่งตี้นำมาเอิ้นเจริญปอนหื้อญาติโยมฟังเน่อ วันนี้ค่ำคืนนี้ปะกั๋นก็เช่นเคย ก่อนตี้จะอู้เอิ้นเจริญปอนก็ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ วัดจ๊างก๊ำจะทำบุญตอดผ้าป่าเพื่อหาทุนปัจจัยมาบูรณะกุฏิสงฆ์โฮงนอน ตลอดจ๋นห้องน้ำ ซึ่งก็ยังขาดปัจจัยอยู่ร่วม 300,000 กว่าบาท งานบุญงานกุศลครั้งนี้ก็บ่อยาก บ่กล้าจะจัดอย่างใหญ่ เพราะบางเตื้อโยมบ่ได้มา เพราะสถานการณ์โควิดมันระบาดแกว่งไปแกว่งมาเนาะ โผล่หั้นโผล่นี่นะ อยู่เป๋นระยะระยะ กะเดี่ยวก็บ้านนั้น กะเดี่ยวก็บ้านนี้อยู่เรื่อยๆ อย่างตี้เฮาต้านตังหลายทราบ ภาพยนตร์ข่าว คลิปข่าว ฮาละปูนเนาะ ตี้เปิ้นรายงานอยู่เป๋นระยะระยะ เฮาก็ฟังไป จะไปตื่นเต้น จะไปตื่นตระหนก หื้อตื่นตั๋วตื่นใจ๋ ตื่นจากความประมาท อยู่ในความไม่ประมาทนะ จะทำหื้อวิถีชีวิตเฮาเดินไปสู่จุดประสงค์ดังปรารถนา ญาติโยมท่านผู้ฟังตังหลาย มนุษย์ผู้หวังจะก่อร่างสร้างตั๋ว ปรับปรุงตนหื้อเป๋นคนมีฐานะมั่นคง เจริญรุ่งเรืองในปัจจุบัน ทันต๋าหัน เป๋นคนมีเกียรติจื้อเสียง เป๋นคนมีความสุข เป๋นคนมีความเจริญ ต้องอาศัยธรรมะเป๋นเหตุ เป๋นเหตุหื้อสำเร็จประโยชน์ในปัจจุบัน เป๋นหลักประพฤติปฏิบัติ จึงสำเร็จผลได้ต๋ามปรารถนา แต่หากฮู้ธรรมะแล้วบ่ลงมือทำ คงจักบ่เกิดประโยชน์อันใด ดังกำตี้ท่านผู้รู้กล่าวว่า ธรรมะใดก็ไร้ค่า ถ้าไม่ทำ ธรรมะใดก็มีค่า ถ้าหมั่นทำนะ ธรรมะใดก็ไร้ค่า ถ้าไม่ทำ ธรรมะใดก็มีค่า ถ้าหมั่นทำ ทุกสิ่งทุกอย่างเกิดขึ้นได้ด้วยการลงมือทำ บ่ใจ้เกิดขึ้นด้วยการอ้อนวอนร้องขอจากสิ่งศักดิ์สิทธิ์ พระพุทธเจ้าตรัสว่า เหตุที่ทำให้คนมีฐานะมั่นคง เจริญรุ่งเรือง มีครอบครัวที่อบอุ่นด้วยพระธรรม ก็ต้องประพฤติปฏิบัติตามแนวตางแห่งหัวใจ๋เศรษฐี ภาษาพระท่านบอกว่า ทิฏฐธรรมิกัตถประโยชน์ คือประโยชน์ที่เกิดขึ้นในปัจจุบัน มีอยู่สี่ประก๋าน นึ่ง ความถึงพร้อมด้วยความขยันหมั่นเพียร ก็คืออุฏฐานสัมปทา สอง ถึงพร้อมด้วยความขยันฮักษา อารักขสัมปทา สาม ถึงพร้อมด้วยความเป๋นผู้มีมิตรแก้วสหายคำที่ดีที่งาม กัลยาณมิตรตา สี่ ความเป๋นผู้มีความเป๋นอยู่พอเหมาะพอดี สมชีวิตา นึ่ง ขยันหา ถึงพร้อมด้วยความขยันหมั่นเพียร ในที่นี้หมายความว่า ในบรรดาภารกิจหน้าตี้ ก๋านงาน ก๋านประกอบอาชีพทุกชนิด จ๋ำเป๋นต้องอาศัยความขยันหมั่นเพียร บากบั่น ความพยายามเข้าสนับสนุนจิตใจ๋ของบุคคลหื้ออาจหาญ บ่ย่อท้อ บ่ท้อถอย ในก๋านตี้จะบำเพ็ญภารกิจหน้าตี้ก๋านงานนั้นๆ หื้อสำเร็จลุล่วงไปด้วยดี สอง คนจะล่วงความตุ๊กข์ได้เพราะความเพียร ก็คือเพียร ทุกสิ่งทุกอย่างในโลกนี้ มีอะหยังจักสำเร็จได้ ถ้ามีความขยัน ด้วยก๋านฝึกฝัน นึกฝัน หรือก๋านบวงสรวงอ้อนวอน ส่วนมากก็จะต้องทำนะ ต้องลงมือทำ ทอ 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 ทำทันทีนะ ประก๋านต่อมาเปิ้นว่าอยากมีเกียรติโดยไม่ต้องทำความดี อยากมั่งมีโดยไม่ต้องทำก๋านงาน ถ้าเหงื่อออกมาก น้ำต๋าก็ออกน้อย ถ้าเหงื่อออกน้อย น้ำต๋าก็ออกมาก เนี่ย ประพฤติตนเป๋นคนชอบเอาเปรียบสังคม มัวแต่เฝ้าถนอมตั๋ว กั๋วว่าจะเหน็ดจะเหนื่อย จะดำ จะบวดเมื่อย วันนึ่งวันนึ่งบ่ยอมทำก๋านงานอะหยัง กิ๋นข้าวงายก่อนนอน กิ๋นข้าวตอนก่อนนอน บ่ายมาก่อนนอน แลงมาก่อนนอน เมื่อค่ำเมื่อคืนดึกดึ่งบ่หลับบ่นอนเนี่ย มันจะเป๋นอย่างเงี้ย เพราะถ้าเหงื่อออกมาก น้ำต๋าก็ออกน้อย ถ้าเหงื่อออกน้อย น้ำต๋าก็ออกมาก ประก๋านต่อมา อารักขสัมปทา ถึงพร้อมด้วยความขยันฮักษา แล้วก็ฮักษา แล้วก็ต้องขยัน แล้วก็ต้องฮักษา บรรดาภารกิจหน้าตี้ก๋านงานก็ดี ทรัพย์สินเงินทองตี้หามาได้ด้วยความเพียรพยายามก็ดี คนเป๋นเจ้าของต้องคอยเอาใจ๋ใส่ดูแลฮักษาไว้ อย่าหื้อเสื่อมสูญ สูญเสียหายไปในทางตี้บ่เหมาะบ่ควร โดยบ่มีความประพฤติยึดมั่นในหลักของความเป๋นเศรษฐี มีกิ๋นเกินใจ๊ ได้เกินเสีย เพราะฉะนั้น พยัญชนะไทยมี 44 ตั๋ว มีพยัญชนะอยู่ตั๋วนึ่งตี้คนไทยเฮาสะกดยากตี้สุดก็คือ พอพาน กำว่าพอ หัวใจ๋ก็เป๋นสุข ใจ๊ในสิ่งตี้มี ยินดีในสิ่งตี้ได้ ใจ๊เกินมี เป๋นหนี้รอบบ้านเป๋นต้น ดังพระบาลีกล่าวว่า อิณาทานัง ทุกขัง โลเก ความเป๋นหนี้เป๋นตุ๊กข์ในโลก ประก๋านตี้สาม กัลยาณมิตตตา ก๋านมีมิตรสหายตี้ดี ในตี้นี้หมายความว่า คนเฮาแม้จะมีคุณธรรมสองประก๋านดังกล่าว คือ มีความขยันหมั่นเพียร ประกอบภารกิจหน้าตี้ก๋านงาน และมีความเอาใจ๋ใส่ดูแลภารกิจหน้าตี้ก๋านงาน บ่หื้อเสื่อมสูญ เลือนหายไป บำเพ็ญบ่ได้ ขาดตกบกพร่องเลยก็มี ถ้าขาดคุณธรรมทั้งสามประก๋าน ประก๋านตี้สามนี้ คือบ่ฮู้จักคบหาสมาคมกับมิตรกับสหาย ก็อยู่ได้ยาก ก็ปาเสียเป๋นต้น สมเด็จพระผู้มีพระภาคจึงตรัสว่า บรรดาเหตุปัจจัยภายนอกทุกชนิดตี้จะทำหื้อคนเป๋นคนดีได้ มีอะหยังจะเต้ากับคนคบมิตรตี้ดี บรรดาเหตุปัจจัยภายนอกทุกชนิดตี้ทำหื้อคนเสื่อมเสียได้ ก็มีอะหยังจะเท่าเทียมกับคนมีมิตรชั่ว อันนี้เป๋นต้น ประก๋านสุดท้าย สมชีวิตา นะ ความเป๋นคนมีความเป๋นอยู่เหมาะสมพอดี เอาเถิงจะมีอะหยังอะหยังทุกประก๋านต๋ามตี้กล่าวมาแล้ว คือมีความขยันหมั่นเพียรดี ฮู้จักดูแลฮักษา และมีมิตรแก้วสหายคำ ก็ล้วนแต่เป๋นคนดีๆ ทั้งนั้น แต่คนตนเองวางตนบ่เหมาะสมกับภาวะตี้ตนเป๋นคนเป๋นและฐานะตี้ตนมี ก็เป๋นคนเอาดีบ่ได้ ดังนักปราชญ์กล่าวไว้ว่า ความบ่ปอใจ๋จนเป๋นคนเข็ญ ความปอแล้วเป๋นเศรษฐีมหาศาล จนทั้งนอกจนทั้งในไม่ได้การ ทั้งคิดอ่านแก้ไขตนจึงเป๋นคนพอ ฮู้จักปอเป๋นความสุขตี้ล้ำค่ากว่าพอฮู้จักนะ ฮู้จักพอเป๋นความฮู้ตี้ล้ำค่ากว่าพอฮู้จัก ฮู้จักพอนั่นแหละคือคุณธรรมของชีวิต เศรษฐีใจ๊เงินแสวงหาอำนาจ นักการเมืองใจ๊อำนาจแสวงหาเงิน ทุกวันนี้เงินเป๋นเหยื่อเรา หรือเราเป๋นเหยื่อเงิน เงินบ่ใจ้วัตถุสกปรกหรือสะอาด คุณและโต้ษของเงินอยู่ตี้ผู้ใช้ต่างหาก เงินคืออุปกรณ์หล่อเลี้ยงชีวิต ธรรมะคืออุปกรณ์หล่อเลี้ยงจิตวิญญาณ ก๋านบ่ปอใจ๋ในสิ่งตี้ตนได้ บ่ภูมิใจ๋ในสิ่งตี้ตั๋วมี บ่ยินดีในสิ่งตี้ตนเป๋น คือความลำเค็ญของชีวิต ปอใจ๋ยามเป๋น เย็นใจ๋ยามมี ยินดีต๋ามได้ คือความสุขตี้ยิ่งใหญ่ของชีวิต เพราะฉะนั้นญาติโยมท่านสาธุชน ท่านผู้ฟังตังหลาย ผู้หวังประโยชน์ได้รับประโยชน์ มีความสุขความเจริญต่อไปภายหน้า พึงยึดธรรมะอันเป๋นเหตุหื้อสำเร็จประโยชน์ในปัจจุบันทั้งสี่ประก๋าน คือขยันหา รักษาดี ใช้ชีวิตอย่างมีกัลยาณมิตร ใช้ชีวิตอย่างพอเพียง เป๋นคนมีความเป๋นอยู่พอเหมาะพอควรพอดี รวมสี่ประก๋านนี้เป๋นหลักแห่งก๋านประพฤติดี ปฏิบัติชอบต๋ามสมควร เพื่อจะสำเร็จประโยชน์ดังมโนปณิธานในก๋านทุกเมื่อ ค่ำคืนวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋า จักขอนำรายก๋านจากท่านไปก่อน เนื่องด้วยว่าติดศาสนกิจจะเดินทางไปเตสนาธรรม ก็ต้องขอสุมาอภัยญาติโยมตี้ตั้งใจ๋ฟังเนาะ ทั้งนี้ทั้งนั้นวันพูกนี้แถมคืน ก็คงจะออกได้ประมาณเกิ่งชั่วโมงหรือ 45 นาที เมื่อใดตี้เจอความตุ๊กข์ ควรยิ้มรับและกึ๊ดว่าโจคดีตี้เฮาได้เจอความตุ๊กข์ เพราะเฮาจะได้เฮียนฮู้แก้ไขปัญหาชีวิตของทุกคน ตรวจสอบตั๋วเองว่าทำอะหยังหื้อเฮาตุ๊กข์ แล้วแก้ไขปัญหาด้วยความเชื่อมั่นว่า ขนาดเฮาตุ๊กข์นักกว่านี้เรายังผ่านมาได้ แล้วเจอตุ๊กข์เหมือนเฮาเจอข้อสอบชีวิต โจคดีวันนี้เฮามีตุ๊กข์ เพราะเมื่อเฮาสามารถผ่านความตุ๊กข์ ความสุขก็จะรออยู่เบื้องหน้า มีใผในโลกนี้ตี้บ่มีความตุ๊กข์ เพราะมันคือชีวิต ความตุ๊กข์สอนหื้อเฮาเข้มแข็ง อดทนต่อสู้ ถ้าความตุ๊กข์บ่มีเข้ามา แล้วจะบ่ฮู้ว่าความสุขตี้แท้เป๋นอย่างใด รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ค่ำคืนวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพ พระมหาประสิทธมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ขอนำรายก๋านจากท่านไปก่อน ขออภัยและขอสุมาญาติโยมตวยเน่อ จักมีงานเตสนาธรรม งานขาวดำ สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญพร ต๋ามตี้ฟังมา ช่างอุราไว้บ้างเถิดหนอ อย่าเชื่อต๋ามตี้ทำสืบต่อ ในสิ่งนั้นหนอ อาจจะไม่ถูกจริง อย่าเพิ่งเชื่อต๋ามตี้เล่าลือ อย่าเชื่อถือต๋ามบทอ้างอิง หากเชื่อโดยนึกเดาผิดยิ่ง ไม่ควรเอนอิงกับสิ่งเพียงคาดคะเน กาลามสูตรบทธรรมพระพุทธศาสตร์ พระองค์วางวาดหมดจดไม่ให้ไขว้เขว แนวคิดต๋ามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย กาลามสูตรบทธรรมพระพุทธศาสตร์ พระองค์วางวาดหมดจดไม่ให้ไขว้เขว แนวคิดต๋ามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย